শাহাদত বরণ গইজ্যে, আল্লাহর পেয়ারা হাবিবর পক্ষে যাই শাহাদত বরণ গইজ্যে। এডে আর হনো দুঃখ নাই। হুজুর, অনরে এক্কান হবর হইতাম আইস্যি দে, গত রাতি আঁর স্বামী আঁর লই সহবাস গইজ্যে দে, জনাবতর গোসল ন গরে, জনাবতর ফরজ গোসল ন গরে। আঁই হুজুর উন্নি দে শহীদ অলরে নাকি গোসল দিয়া ন ফরে। মানুষ মরিলে মাত্র কি দিয়া ফরে? গোসল দিয়া। মানুষ যদি ফরান যাইবো, ইবারে কি দি ফেলাইবা? গোসল দি ফেলাইবা। গোসল দিয়ন ফরে। কিন্তু শহীদ অলরে কি দিয়ন ফইত্তো ন? গোসল। রক্ত নাফাক, রক্ত কি? শহীদ অলর রক্ত ফাক, শুধু ফাক দে ন। কিতাবত লেখের দে, শহীদ অলর এক এক রক্তর ফোঁড়া হালি ময়দানে মাহশরত উহুদর ফাআর ফান সওয়াবত ঢালিবো, লা ইলাহা। রক্তর মধ্যে রক্তর ফোঁড়া উগ্গো মেডিত ফরগি দিবো, শুষি লইবো হতা। তেল মেডির মধ্যে ফরিলে যেন ফাম দি, ওই এসমুচ দি এনে তুলি লয়, ফুসি লয়, শুষি লয়। শহীদ অলর রক্ত মেডি যিয়ানত্তু কি তুলি লইবো বলে হর। এক এক রক্তর ফোঁড়ার বিনিময় উহুদর ফাআর ফান সওয়াবর ঢাল দিবো। লা ইলাহা। রক্ত, শহীদ অলর রক্ত পবিত্র। বউত লম্বা কাহিনী। হুজুর, আঁর স্বামী জনাবতর গোসল ন গরে। দেহা যা দে লাশ ইবো ফা ন যার। লাশ ইবো, আর সাইডটুও ফা যার, লাশ দুয়ো ফা ন যার। এই কিছুক্ষণ ফরে দেহের দে ফেরেস্তা অলর হাঁদর মধ্যে লাশ দুয়া দে আজার। হারার হাঁদত? ফেরেস্তা অলর হাঁদর মধ্যে জুলুস গরে আসমানত্তুন লাশ দুয়া ফেরেস্তা অলে আনি দি, বেহেস্তর হাউজে কাউসারর ফানি দি গোসল গরাই দি, হাউজে কাউসারর ফানি দি গোসল গরাই দি, জন্নাতর অনর কাফন ফরাই দিয়ে। বড় গরি হন সুবহান, আরো বড় গরি হন। এ আল্লাহ জানে দে, এ হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু রাতি বিবির উয়ারে সহবাস গইজ্যে দে, নতুন বাসর গইজ্যে দে, জনাবতর গোসল ন গরে। আল্লাহ হদ্দে, নুরি জগতর ফেরেস্তা অল, আঁর পেয়ারা হাবিবর, আঁর হাবিবর প্রেমিক, আঁর হাবিবর সাহাবা, আঁর বন্দা ইবে আঁর প্রেমর মধ্যে নিজর জান কোরবান দি ফেলাইয়ে, নিজর নতুন বিবির উজু ন চাই, আল্লাহর রাস্তাত জেহাদ গরিবল্লাই লামি দে। এই সাহাবা ইবে জনাবতর গোসল ন ফাই, এক্কানা বেহেস্তর মধ্যে আনি হাউজে কাউসারর ফানি দি গোসল গরাই, এক্কানা বেহেস্তি ফোশাক ফরাই দি, দয়াল নবীর নুরানি কদমত ফোঁছাই দঅ, বড় গরি হন সুবহান আল্লাহ। ইয়া গাউস জিন্দাবাদ। ইব্রাহিম আলাইহিস সালাম তো বউ ফোয়ার উজু চাইলে তো আল্লাহর ফরীক্ষার মধ্যে ফেলে যাইয়ুম, আল্লাহর ফরীক্ষাত কি যাইয়ুম? ফেলে যাইয়ুম। কিন্তু যারা মুস্তফার নুরানি চেহারা মুবারক চাইয়ে, যারা নবীর নুরানি চেহারা চাইয়ে, নবীর প্রেমত বিভোর অই, ইতারা নিজর জানও আল্লাহর কদমত কোরবান দিয়ে, দিয়ে না ন দে? ইয়ান বুঝাইতাম চাইদ্দে। অর্থাৎ আল্লাহ ইব্রাহিম আলাইহিস সালামরে আবার আর উগ্গো ঘরর ফরীক্ষা। ফইল্যা গরি কিন্তু তুঁই তোঁয়ার বউ ফোয়া কি দঅ, বনবাস দঅ। বউ ফোয়া কি দঅ? ইব্রাহিম আলাইহিস সালাম আল্লাহর প্রেমর উঅরে দি ফেলাই। আবার কোরআন শরীফ মধ্যে আর উগ্গো ঘরর ফরীক্ষা, ফালাম্মা বালাগা মাআহুস সাআ, যখন হযরত সাইয়েদনা ইসমাইল আলাইহিস সালামর বয়স যখন 13 বছর উপনীত হলো, হ বছর? 13 বছর বয়স। ইসমাইল আলাইহিস সালামর বয়স যখন 13 বছর, আল্লাহ আবার ফরীক্ষা গরের। ইব্রাহিম আলাইহিস সালামর, ইব্রাহিম, ও তোঁয়ার ছেলে যিবে অরে বনবাস দিয়েছু, ইবেরে কি দঅ? কোরবান দঅ। ইবেরে কি দঅ? ইবেরে কোরবান দঅ।